ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ ބައްދަލުކޮށްލިން. ގެނެސްދެމުން ގެންދާ ވާހަކަ ފޮނިކަރުނަ ނިމާލް ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. ހެނދުނު އަނެއްކާ އޭނާއަށް އެއް މަސައްކަތެއް އިތުރުވެއްޖެ. ގޭތެރެ ސާފުކޮށް ހެދުމުގެ މަސައްކަތް ނިމުމުން ކެއްކުމުގެ ފެން ހިފައިގެން އިށީނދެއްޖެ. ކިޔަކިޔާވެސް ވަކިން ފަސޭހައިން ހެދޭނެ އެއްޗެއް ނުވިސްނުނެ. އޭނާ ވިސްނާލި. ތަޖުރިބާ ކުރަންވީ. ދުވާލު އެއްވައްތަރެއް ދެވައްތަރެއް ހަދާނީ. އޭރުން ރަނގަޅަށް ދަސްވެދާނެ. ގޭގަ ހުރިހާ އެއްޗެއް އެބަހުރި. އެކަމަކު ކޮންމެ އެއްޗެއް ކައްކަން ވެސް ތަކެތި ނަގަން ޖެހެނީ ވަކި ވަޒަނަކަށް. އާފާޤް ގާތުގަ ތަރާދެއް ގެނެސްދޭން ބުނެފިޔާ ލަދުގަންނަވާލާނެކަން ޔަގީން. މިޒަމާނުގަ ބަދިގޭގަ ކާއެއްޗެހި ކައްކާ ކޮންމެ އަންހެނަކު ތަރާދެއް ނުމެ ގެންގުޅޭމެ. ގިނަ މީހުންނަށް ވެސް މިނަން ޖެހެނީ ކުދި ސަމްސަލުން ވަޒަން ކުރެވޭ ގޮތަށް. ދެން ހަދާނީ ކިހިނެއްބާ؟ ކޮންމެއަކަސް މާތްރަސްކަލާނގެ އިސްމުފުޅުގެ ބަރަކާތުން އޭނާ މަސައްކަތް ފަށައިގެންފިއެ. ފޮތް ކިޔަމުން ކޮންމެ ދުވަހަކު ވައްތަރެއްގެ ރިހަޔާ، ކޮންމެ ދުވަހަކު އާ ފާޑެއްގެ ފޮނިކާ އެއްޗެއް ކައްކައެ. ކޮންމެ ދުވަހަކު ހަދަމުންދަނީ އާ ވައްތަރެކެ. އެންމެ ފަހުން ކަމުދާނީ ކޮން ވައްތަރެއް ބާވައޭ އޭނާ ހިތަށް އަރައެ. އެއްދުވަހަކު އާފާޤު ފަލްކީ ގާތުގަ ބުނީ ފޮތްތަކުގަ ލިޔެފައިވާ ލިޔުމާއެކު ސިކުނޑީގެ ބޭނުން ވެސް ކުރަން ޖެހޭނޭ ކަމުގައެ. އެހެނީ، ހަމަ ސިކުނޑިއެއް ލިބިފައިވަނީ ވަރަށް މަދު އަންހެނަކަށް ކަމަށާ، ފޮތްތައް ލިޔާ މީހުން ފިލާވަޅުތަކުގަ އެވާހަކަ ނުލިޔަނީ އެހެންވެގެން ކަމުގައެ. އެހެން ބުނީމާސް ފަލްކީ ގާތަށް ވަރަށް ރުޅިއައެ. އުރުދޫ ބަހުން ލިޔެފައި ހުންނަ ފޮތްތަކާ ހުންނަ އެއްޗެތި އޭނާއަކަށް އޮޅުމެއް ނުފިލުވެ. އެހެންކަމުން އޭނާ ބޭނުން ހިފަނީ އިނގިރޭސި ފޮތްތަކުގައެ. އޭރުން އޭނާއަށް ތަންކޮޅެއް ފަސޭހައެ. އަދި އިނގިރޭސި ކާނާވެސް ތައްޔާރުކުރާކަށް މާ އުނދަގުލެއްވެސް ނޫނެ. އޭނާ ބިސްމީގެ ބަރަކާތުން އެންމެ ފުރަތަމަ ފަށައިގަތީ އިނގިރޭސި ކާނާ ތައްޔާރުކުރާށޭ. އެންމެ ފުރަތަމަ ސުރުވާއެ. ދެން ތަރުކާރީ ރިހައެ. ދެން އެހެން ވައްތަރުތަކެއް. އަށެއްކަ ދުވަސް ވަންދެން އާފާޤު ހަމަ އެކައްޗެއްވެސް ނުބުނޭ. ނަމަވެސް ހަތް ދުވަސް ވީފަހުން އެއްދުވަހަކު ބުނެފިއެ. އަހަރެން ކަނޑައެޅި މުއްދަތު ހަމަވެއްޖެބާ ނުވަތަ؟ ތިބުނުއްވި އެއްޗެއްގެ މާނަޔަކީ؟ ކަމަނާ، އެއް ހަފްތާ ވަންދެން އަޅުގަނޑަށް ނުބައި ރަހަ ދޭ އެއްޗެތި ކާންދޭން ޑޮކްޓަރަކު އަންގާފައި ނަމަވެސް، މިހާރު އެއް ހަފްތާ ވެއްޖެ. މިހާރު އަހަރެންގެ އަނގައިގަ ހިފާފަ ހުންނަ ރަހައިން ހީވަނީ ހޮސްޕިޓަލެއްގަ އުޅެވޭހެން. މިހާރު އަހަރެންގެ ބަރުދަން ވެސް ހަމަޔަކަށް އެޅިއްޖެ. ގައިގަ ޖަހަމުން އައި ސަރުބީތަކާ ހެދި ބިރުން ހުއްޓާ ކަމަނާގެ މަސައްކަތުން އެ ސަރުބީތައް ނެތި ހިނގައްޖެ. އެކަމަށްޓަކާ ޝުކުރުވެރިވަން. އެހެންނަމަވެސް، ހޮސްޕިޓަލްގެ ކެއުމަށް ޗުއްޓީ ލިބޭނީ ކޮންއިރަކުންތޯ؟ ފަލްކީގެ ހިތް ފަޅައިގެން ދިޔަ ކަހަލައެ. މި އާދަމުގެ ދަރިޔާގެ ހިތްހަމަޖެހޭ ގޮތެއް ދުވަހަކުވެސް އޭނާއަކަށް ހަދައެއް ނުދެވުނެ. ފަލްކީ ކައްކާ އެއްޗިއްސަށް ކުރި މަލާމާތެއްކަން މިހާރު ފަލްކީއަށް ވެސް ވިސްނިއްޖެ. މަނިކުފާނު ބުނުއްވަންވީ ނޫންތޯ ކޮންކަހަލަ އެއްޗެއްކަން ކައްކަންވީ؟ ކަމަނާ، މުގުރިހަ އަޅުގަނޑަށް ވަރަށް ރަނގަޅު. ކަމަނާ މިގެޔަށް އައިއްސުރެ މުގުރިހަ ފޮދެއް ލޮލުން ވެސް ނުފެނޭ. އެހެން ނޫނިއްޔާ ހަފްތާއަކު އެއްފަހަރު މިގޭގަ މުގުރިހަ ކައްކާނެ. ކަމަނާއަށް މުގުރިހަ ކައްކަން އެނގިލައްވާތަ؟ ނޫން، ނޭނގެ އަޅުގަނޑަކަށް. އެޔޯ؟ އެއީ އަޅުގަނޑުމެން ގޭގަ މުގުރިހަ ނުކައްކާތީ. ތީ ހަމަ ތެދެއްތޯ؟ ހަމަ ތެދެއް. ޕާކިސްތާނުގަ މުގުރިހަ ނުކައްކާ ގެއެއް ނުހުންނާނެ. އަޅުގަނޑުމެން ގޭގަ އެއްވެސް މީހަކަށް މުގުރިހަ ކަމަކު ނުދޭ. އެކަމަކު ބައެއްފަހަރު ނޯކަރުންނަށް ކައްކާދޭ. އޯ. އަޅުގަނޑު ހަނދާން ނެތުނީ. ވެރިންނަށް މުގުރިހަ ކަމަކު ނުދާނެ. އެކަމަކު، މީހުން ބުނާ ގޮތުން ވިއްޔާ އެގެއެއްގަ މުގުރިހަ ނުކައްކަނީ ހަރާންތަކެތި ކައްކާ ގޭގެ. ފަލްކީގެ މޫނުމަތި ރަތްވެގެން ދިޔައެ. މިހާރު އޭނާގެ ބައްޕަޔާވެސް ދިމާކޮށްލީއެ. ނަމަވެސް ރުޅިގަނޑު ހިންދާލާފައި އޭނާ ބުނެލިއެ. ބައްޕަޔާ މަންމަޔަށް ހުންނަ ބައްޔެއްގެ ސަބަބުން އެމީހުން މުގު ބޭނުން ކުރުން މަނާ. އެންމެ ރަނގަޅު. އަހަރުމެންގެ ޝަހަރުގަ ކިތައް ވައްތަރުގެ މުގު ހުންނަކަން ކަމަނާއަށް އެނގިލައްވާތޯ؟ ލައްބަ. ހަތަރު ފަސް ވައްތަރެއް. ނަން ކިޔުއްވަބަލަ. ނަމުން މަނިކުފާނަށް ކުރާނީ ކޮން ފައިދާއެއް؟ ބުނުއްވާ، ބުނުއްވި ވައްތަރެއް ކައްކާދޭނަން. މުގުގެ ވައްތަރުތަކުގެ ނަން ނޭނގެންޏާ ކައްކާދޭނެ ކިހިނެއް؟ ޗަނާ، މާޝް، އަދި ގޮންގް. އަދި ތިޔަނޫން ވައްތަރެއްގެ މުގުވެސް ހުންނާނެ. އެޔަށް ކިޔަނީ މަސޫރު. އެ ވައްތަރުތަކުގެ މުގާ ގުޅުވައިގެން ކިޔާ މުހާވިރާއެއްވެސް އޮވޭ. ކަމަނާ އަޑުއެއްސެވިންތޭ؟ ފަލްކީ އާނއެކޭ ބުނުމުން ތިޔަވެސް ޝުކުރު ކުރާހާވަރު ކަމެކޭ ބުނެ މުގުގެ ބާވަތްތައް ދެއްކުމަށް ފަލްކީ ގޮވައިގެން ގުދަނަށް ދިޔައެ. އެތާނގާ ބިއްލޫރި ފުޅިފުޅީގާ އެކި ވައްތަރުގެ މުގު ކޮންމެ ފުޅިއެއްގެ ބޭރުގާ ނަން ޖަހާފާ ހުރޭ. މުގުގެ ބާވަތްތައް އޮޅުންފިލުވާދިނުމަށްފަހު، މާދަމާއަށް މުގުރިހަ ކައްކާދިނުމަށް ފަލްކީ ގާތުގާ ބުނެފާ އާފާގު ދިޔައީއެ. ފަލްކީ އަނެއްދުވަހު މުގުރިހަ ކައްކައިފިއެ. ފެން ވަކިންނެ. މުގުތައް ވަކިވަކިން ފެންގަނޑުމަތީގާ ދުވެލަ ދުވެލާ ހުއްޓެ. ކަމަނާމެންގޭގަ ދުވަހަކުވެސް މި ބާވަތުގެ މުގުގަ ރިހަ ކެއްކިތޯ؟ އަޅުގަނޑު ހަނދާނެއް ނެތް. މާދަމާ ކައްކަވާނީ ކޮން އެއްޗެއްތޯ؟ މަނިކުފާނު ކޭން ބައްލަވާނީ އެއްޗެއް ކައްކާނަން. އަހަރެން ކާނީ ކޯންޗެއް؟ އަހަރެންނަށް ކުރެވޭނެ ކަމަކީ ހަމައެކަނި ބަލާލެވޭނެ. މާބޮޑަށް މަޖުބޫރު ވެއްޖިއްޔާ ރަހަ ބަލާލާނެ. މިހާރު ނުލާހިކު މީރު ކާނާ ކައްކަވާތާ މަހަކަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. ހަމައެކަނި ރަހަ ބަލާލުމުން އަޅުގަނޑަށް ފުދޭ. ކަމަނާ ފެނިއެއް ނުލައްވާތަ އަޅުގަނޑުގެ ހަށިގަނޑު ކޮންފަދަ ފުރިހަމަ ވެއްޖެ؟ އާފާގު ތެދުވެއްޖެ. ފަލްކީއަށް އިޚްތިޔާރަކާ ނުލާ އާފާގާ ދިމާއަށް ބަލާލެވުނެ. ބޮލުން ފަށައިގެން ފަޔަށް ބަލާލިއެ. ކޮންފަދަ ފުރިހަމަ އިންސާނެއް. ކަސްރަތު ލިބިފައިވާ ރީތި ހަށިގަނޑެއް. އެއްވެސް ދިމާއަކުން ލޮކިމަސް ޖަހާފައެއް ނެތް. ހުދު ގަމީހުގަ މީނާ ހާދަ ޗާލޭ. އިސްތަށިގަނޑު ހޭވިގެން ނިއްކުރިމައްޗަށް ވެއްޓިފަ ވަނީ. މޫނުމަތީގަ ވަނީ ވަރުބަލިވުމުގެ އަސަރު. ފަލްކީ ބޭއިޚްތިޔާރުގާ ބަލަހައްޓައިގެން އިނދެވުނެ. މަންމަޔަކު އޭނާގެ ކުޑަ ދަރިފުޅަށް ބަލަހައްޓައިގެން އިންނާނޭ މިސާލުގައި. އަޅުގަނޑާ މެދު ކަމަނާ ދެކިލައްވާ ގޮތް ކުޑަކޮށް ބަދަލުކޮށްލެއްވީތޯ؟ ފަލްކީ ސިހުނެ. ގޮތްކުޑަ މީހެއް. މީހަކު ބަލާލާ ގޮތުން ވެސް ހިތުގަވާ ހުރިހާ އެއްޗެއް ދަމައިގަނޭ. މިހާރު ފަލްކީ އިންނަނީ އެކައްޗެކޭވެސް ނުބުނާށޭ. އެއީ އަނެއްކާ ބުނެވޭ އެއްޗަކުން އިތުރު ބޭޒާރެއް ވެދާނެތީއޭ. ނަމަވެސް އޭނާގެ ބެލުމުގާވާ އަސަރު އޭނާ ދެނެގެންފިއޭ. މާތްކަލާކޯ، ކުރާނީ ކީއްބާ؟ ދެލޯ މަރާ ތާށިކޮށްގެން އިންނާނީބާ؟ ނޫނީ ހަމަ އޭނަ ފެންނައިރަށް އަނެއްފަރާތަށް އެނބުރޭނީބާ؟ އަނގަ ބަންދުކޮށްގެން އެބަ އުޅެވޭ. އެކަމަކު އަބަދު ލޯ މަރައިގެން އުޅެވޭނެތަ؟ އޭނާއަށް ލިބިފާވާ ހާސްކަން މޫނުމަތިން ފާޅުވިއޭ. ދެން އަވަސްއަވަހަށް މޭޒުމަތިން ތަށިތައް ނަގަން ފަށައިފިއޭ. މިރޭ އާފާގު ތަންކޮޅެއް އަވަހަށް ނިދަން އަތުވެއްޖެ. އެހެންނާ ގިނަ ރޭރޭ އާފާގު ނިދަން އަންނަނީ ތަންކޮޅެއް ދަންވާ ފަހުންނޭ. އޭރު ފަލްކީއަށް އޮންނަނީ ނިދިފައޭ. މިރޭ އާފާގު އައިސް އޭނާގެ ތަންމަތީގާ އިށީނުމާއެކު ފަލްކީގެ ހިތް ތެޅިގަތެ. ފަލްކީ ޚުދު އޭނާގެ ހިތްދެކެ ރުޅިއައޭ. އެފަދަޔަކުން ވިންދު ޖަހާ ތެޅިގަތުމުގެ ސަބަބަކީ ކޮބާ ހެއްޔެ؟ އާފާގު ބޫޓު ބާލާފާ ތަންމަތީގާ އޮށޯވެއްޖެ. އޮށޯވެލާފާ ބޯ އުފުއްލާލާފާ ފަލްކީއާ ދިމާއަށް ބުނީ މާދަމާއަށް ކައްކާނޭ ރިހައެއްގެ ވާހަކައެއް. ރިހައިގެ ނަން ބުނުމުން ފަލްކީ ވަރަށް ޝުކުރު ކުރިއޭ. އެއީ އެ ބުނި ވައްތަރުގެ ރިހަ ކައްކާނޭ ގޮތް އޭނާ ފޮތްބަލައިގެން އޮޅުންފިލުވާފާ ވާތީއޭ. އަނެއްދުވަހު މެންދުރު ކާން އަރާފާ ރިހައެތީގެ މަތި ނެގުމާއެކު ރިހައެތި ހުރި ގޮތުން އަނެއްކާވެސް އާފާގު ވަރަށް މަލާމާތުގެ ވާހަކަ ދެއްކިއޭ. ނަމަވެސް އެއިން ރިހަފޮދެއް ތައްޓަށް އަޅާފާ ކާލުމަށްފަހު އަނގަޔަށްލީ ސުވާ އުކާ ނުލީތީ ފަލްކީ ވަރަށް ބޮޑަށް ހައިރާންވިއޭ. އާފާގު ސުވާލަކަށްފަހު ސުވާލެއް ކަމުން ގެންދިޔައޭ. ބަލަބަލާ އިންދާ އާފާގު ރަނގަޅަށް ކައިފިއޭ. ފަލްކީ އަތުން ކެއްކި އެއްޗެއް އާފާގު ރަނގަޅަށް ކޭ މިއީ ފުރަތަމަ ފަހަރެއް. ފަލްކީ ހައިރާންވެގެން އާފާގާ ދިމާއަށް ބަލަހައްޓައިގެން އިންދާ އާފާގު ބުނެފިއޭ. ތިޔަ އުޅެނީ އެސްފިންނަ އަޅަން ކަމަށްތަ؟ ފަލްކީ ހިނިއައިސްފާ ނޫނެކޭ ބުނުމުގެ ގޮތުން ބޯ ހަލުވާލިއޭ. ކުރާނީ ކީއް؟ ބަނޑަކީ ވެސް އުނދަގުލެއް ކަހަލަ އެއްޗެއް. ކޮންމެ އެއްޗެއް ނަމަވެސް ޖެހޭނީ ކާން. ބަނޑުހައިގެން ވެސް ހުރެވޭނީ ވެސް ވަކި ވަރަކަށްނު. ފަލްކީ ގާތަށް ހިނިއައޭ. ކެއުމަށްޓަކާ މީހަކު އާފާގަށް މަޖުބޫރެއް ނުކުރޭ. ނުވެސް ކުރެވޭނެ. ދެން އާފާގު ބުނެލިއޭ. ހަމަ ތެދެއް ބުނަންތަ؟ ރިހައިގެ ރަހަ ވަރަށް މީރު. އަހަރެން ކާލީމަ ވަރަށް ކާހިތްވި. އޭގެ މާނަޔަކީ ކަމަނާ އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކޮށްފައިވާކަން. ނަމަވެސް މިވައްތަރުގެ ރިހަ ކައްކަންވީ ގޮތެއް އަދި ކަމަނާއަކަށް ރަނގަޅަކަށް ނޭނގެ. ނަމަވެސް އެއީ ކަމަނާގެ ކުށެއް ނޫން. ގިނަ މީހުންނަކަށް މިފާޑުގެ ރިހައެއް ކައްކާކަށް ނޭނގޭނެ. އަދި ބޮޑަށް ޕްރެކްޓިސް ކުރައްވަންވީ. އޭރުން ކެއްކޭނެ. މިހެން މިބުނީ މިހާރު ކަމަނާގެ އަތް މީރު ރަހަޔާ ދިމާވެގޮތް ވާތީ. ނަމަވެސް އަދި ރިހައިގެ ކުލަޔާ ހުންނަ ގޮތް ކަމުނުދަނީ. އެހެންވީމަ ލޯމަރައިގެން އިނދެ ކާން އެއްވެސް ދައްޗެއް ނެތް. އަހަރެން ހިތަށް އަރަނީ މީ ކިހާ ދެކޮޅު ދެވައްތަރު ކަމެއްބާވައޭ. ކޮންކަމެއްތޯ؟ ފަލްކީ ސިހުނެ. އެއީ ކަމަނާގެ ސިފަ ނުދާހަކު ރީތި. ނަމަވެސް ރަހަ ނުބައި. ކަމަނާ ކައްކަވާ ރިހައިގެ ސިފަ ހުތުރު. ނަމަވެސް ރަހަ. ފަލްކީ ރުޅިއައިސް ރަތްވިއެ. މަނިކުފާނު ކޮންއިރަކުތޯ ރަހަ ބެއްލެވީ އަހާފާނަމޭ އޭނާ ހިތަށް އެރިއެ. ނަމަވެސް އެއްޗެކޭ ބުނުން ރަނގަޅު ނުވާނޭ ކަމަށް ހީކޮށްލާފައި އެއްޗެކޭ ނުބުނެ އިނީއެ. އޭނާގެ ޖެއްސުންކުރުން ފެށުނީއެ. ގޮތްކުޑަ މީހެކެ. އާފާޤް ތެދުވެއްޖެ. މިއަންނަ ޗުއްޓީ ދުވަހު މިފާޑުގެ ރިހަ ކައްކާނެ ގޮތް އަހަރެން ކަމަނާއަށް ދަސްކޮށްދޭނަން. މަނިކުފާނު. ލައްބަ، އަޅުގަނޑު. ކަމަނާ ހީކުރައްވަނީ ކީކޭތޯ؟ އަޅުގަނޑުގެ މަންމަ ބަދިގޭގެ މަސައްކަތުގައިވެސް މާހިރަކަށް ހަދައިދިން. ބޭނުމަކީ؟ މަންމަ ބުނަނީ މީ ވަރަށް ނާޒުކު ޒަމާނެކޭ. ގޮތްކުޑަ ގޮތެއް ފޮތެއް ނެތް ފިރިހެން ކުދިންނަށް ރީތި މުއްސަނދި އަންހެން ކުދިންނެއް ނުލިބޭނެ. ވީމާ އެފަދަ ފިރިހެން ކުދިންގެ ނަސީބު ވިދާލާނީ ބަދިގޭ މަސައްކަތާ، ފެހުމުގެ މަސައްކަތާ، އަދި ގޭތެރޭގެ މަސައްކަތުގައިވެސް މާހިރުންނަށް ވެވުނިއްޔާއޭ. މި ވާހަކަޔާމެދު ރުޅިއައުމުގެ ބަދަލުގައި ފަލްކީ ގާތަށް އައީ ހިންޏެއް. އާފާޤް އެނބުރިފައި ބަލާލިއެ. އަހަރެން ކަމަނާ ރިހަ ކައްކައިދޭ ދުވަހުން އަހަރެން މިބުނީ ތެދެއްކަން އެނގިދާނެ. މަނިކުފާނު ދެނެލައްވަނީ ދެން ކޮންކޮން އެއްޗެއް ކައްކަންތޯ؟ ވަރަށް ގިނަ ވައްތަރު. ބުނުއްވާ. ކޮން ވައްތަރެއްތޯ؟ ކޮން ވައްތަރެއްތޯ ކަމަނާއަށް ކައްކައިދޭންވީ؟ ފަލްކީ ޔަގީން ނުކުރެވުނު ގޮތަކަށް އާފާޤާ ދިމާއަށް ބަލާލިއެ. ރަހަ ނުބައި އެއްޗެތި ކައިކައި މިހާރު އަޅުގަނޑު ފޫހިވެއްޖެ. އަދި ކަމަނާ ރަނގަޅު އުސްތާޒެއް ބޭނުންވާކަން އަޅުގަނޑަށް މިހާރު އެނގިއްޖެ. ތިޔަ ފޮތްތައް ބަލައިގެން ކައްކަން ދަސްވާނަންޏާ ދުނިޔޭގެ ހުރިހާ އަންހެނުންނަށް މިހާރު އޮންނާނީ ކައްކަން ދަސްވެފަ. މިހާ ގިނަ ހޮޓާތައް ހުޅުވާފަ ބަހައްޓާކަށް ނުޖެހޭނެއްނު. ކެއްކުމުގެ މަސައްކަތުގައި އެންމެ ފުރިހަމަ އެދުރަކީ އެކުއްޖެއްގެ މަންމަ. ކޮންމެ ގެޔަކީވެސް ކޮންމެވެސް ގޮތެއްގައި ދިރިއުޅެމުން އަންނަ ގެޔަކަށްވާނެ. ކޮންމެ މަންމަޔަކަށް އަދަދު ނުކުރެވޭހާ ތަޖުރިބާތައް ލިބިފައިވާނެ. މަސައްކަތްތެރި އީމާންތެރި އަންހެނަކު އަތުން ކައްކާ އެއްޗެއް ގޯހެއް ނުވާނެ. ވިސްނިއްޖެތަ؟ ފަލްކީ ލޯ ބޮޑުކޮށްގެން އާފާޤާ ދިމާއަށް ބަލަހައްޓައިގެން އިނެ. މިއަދާ ހަމަޔަށް މިކަހަލަ އެއްވެސް ވާހަކައެއް މީނާއަށް އިވިފަކާއެއް ނެތެ. ބައެއް އަންހެންވެރިން ބަދިގޭ މަސައްކަތް ކުރުމަށް ނަފްރަތު ކުރޭ. އެކަހަލަ ހަޑި މަސައްކަތެއް އެމީހުންނަކަށް ނުކުރެވޭނެ. އެމީހުންނަށް ކުރެވޭނެ ކަމަކީ ހަމައެކަނި އޮފީހުގެ ޒީނަތްތެރިކަން އިތުރުކުރުން. ނުވަތަ މޭޒުދޮށުގައި ގޮނޑިގޮނޑީގައި ތިބެގެން ކުރާ މަސައްކަތްތައް. އެކަހަލަ އަންހެނުންނަށް އަހަރެން ބުނާނީ އެއީ އަސްލު އަންހެނުންނެއް ނޫނޭ. އެއީ ނަގުލީ އަންހެނުން. އެމީހުން ކުރާ ހިތްވަނީ އެމީހުން ކުރަން ޖެހިފައި އޮތް މަސައްކަތް ނޫން އެހެން ކަންތައްތައް. ބުނިޔާދީ ގޮތުގައި އަންހެނުންނަކީ މަންމައިން. މަންމައިންނަކީ ބަދިގޭގެ ރޫޙު. އެގޭގެ ބަދިގެއިން މީރުވަސްތައް ނުދުވާ ގެއެއްގެ ފިރިހެނުންނާ ކުޑަކުދިން ދުވަހަކުވެސް އުފަލަކު ނުތިބޭނެ. މި މުހާވިރާ ކަމަނާވެސް އައްސަވާނެ. A way to man's heart is through his stomach. ފަލްކީ އާނއެކޭ ބުނުމުގެ ގޮތުން ބޯ ހަލުވާލިއެ. ހަގީގަތުގައި ފަލްކީއަށް މި މުހާވިރާ ރަނގަޅަށް ވިސްނުނީ މިއަދުއެ. އޭނާ މީގެ ކުރިންވެސް މި މުހާވިރާ ކިތަންމެ ފަހަރަކު އަހާފައިވޭ. އެކަމަކު ފިރިހެނުންގެ ހިތުގެ ރާސްތާ ބަނޑާ ގުޅިފައިވަނީ ކީއްވެގެންކަން އޭނާއަކަށް ނުވިސްނުނެ. އޭނާ ހީކޮށްފައިވަނީ ފިރިހެނުން މޮޔަވާނީ ޒުވާންކަމާއި، ރީތި ސިފަޔާއި، ތައުލީމް ލިބިގެން ތިބި އަންހެން ކުދިންނާ ކަމުގައި. މުދާ ހުރިއްޔާ ފިރިހެނުން އަތުލައިގަނެވިދާނޭ ކަމަށެ. އަންހެން ކުއްޖެއްގެ އަތުގައި މުދަލާ ފައިސާ ހުރިނަމަ، ފިރިހެންވެރިންގެ އިނގިލި ކުރީގައި އަންހެން ކުދިން ގެންގުޅޭނޭ ކަމުގައި. ނަމަވެސް ފިރިހެނުންގެ ހިތް އަތުލައިގަތުމުގެ އަސްލު ހުނަރަކީ ކޮބައިކަން މިއަދު އޭނާއަށް އެނގިއްޖެ. އޭނާގެ މަންމަ މި ހުނަރުވެރިކަން އޭނާއަށް ބުނެދީފައެއް ނެތެ. ޚުދު މަންމަވެސް އެ ހުނަރު ނުދަނޭމޭ. އެކަމަކު ބައްޕަ. ބައްޕަގެ އިނގިލި ކުރިއަށް މަންމަ ނަގައިގެން އެއުޅެނީ ކީއްވެބާ؟ މަންމަ އެ ހުނަރުވެރިކަން އަހަންނަށް ބުނެ ނުދިނީ ކީއްވެބާ؟ ބައްޕައަކީ ބުނިޔާދީ ގޮތުގަ ބަލިކަށި މީހެއް ކަމުގަ ވުން އެކަށީގެންވޭ. އެހެންވީމަ މަންމަގެ ބާރުގަ ބައްޕަ އަޅުވެތިކޮށްގެން ގެންގުޅެނީ ކަމަށް ވެދާނެ. އެކަމަކު މި އާފާގު މިއީ ކޮން ފާޑެއްގެ އާދަމްގެ ދަރިއެއްބާ؟ އޭނާ ދައްކަނީ ކޮންފަދަ ބޯދާ ވާހަކަތަކެއް؟ ކޮންމެއަކަސް މި ވާހަކަތައް މިއީ ފަލްކީއަށްވެސް ޤަބޫލު ކުރެވޭ ވާހަކަތަކެއް ކަމުގަ ވެއްޖެ. އާފާގް އޭނާ ކޮޓަރިއަށް ހިނގައްޖެ. ފަލްކީ މިކަމުގެ ފިކުރުގަ ހުރެ ތަށިތައް ނަގާ މޭޒުމަތި ސާފުކޮށްފަ ކޮޓަރިއަށް އަތުވެއްޖެ. ހެނދުނު ނާސްތާކުރަން ތިބި ވަގުތުގަ އޭނާ އާފާގް ކުރެން އެހިއެ. މިއަދު މަނިކުފާނަށް ކައްކާދޭނީ ކޮންކަހަލަ ރިހައެއްތޯ؟ ކަމަނާއަށް ބަކަރި ރިހަ ކައްކަން އެނގޭނެތަ؟ މަސައްކަތް ކުރާނަން. ސައިބޯން އިން ވަގުތު އާފާގް އިސް އުފުލާލާފަ ވަރަށް ފަރުވާތެރިކަމާއެކު ފަލްކީއަށް ބަލާލިއެ. ފަލްކީ ތުރުތުރު އަޅައިގަތެ. ކީއްތޯ ވީ އަހާލި ކަހަލައެ. މިއަދު ކަމަނާ ތިޔަ ބުނުއްވީ ވަރަށް ރަނގަޅު ވާހަކައެއް. އާފާގް އަނެއްކާވެސް ސައިބޯން ފެށިއެ. އަހަރެން ވިސްނައިގެން މިހުރީ ކަމަނާއަށް ހުރިހާ ކަމެއް ވެސް ދަސްކޮށްދޭން ކަމަށް. މުސްކުޅިން ބުނަނީ ފާޑުވެރިކަން ހުންނަ މީހުން މަސައްކަތް ކުރުމުން ގެއްލި ނުދާނެ ކަމުގަ. އާފާގް އެއް ހަފްތާގެ މެނޫ ލިޔެފަ ފަލްކީ އަތަށް ދީފިއެ. ކަމަނާ އެއް ހަފްތާ ވަންދެން މިތަކެތި ހެއްދެވޭތޯ މަސައްކަތް ކުރައްވާ. އޭރުން ކަމަނާއަށް އެނގިލައްވާފައިވާ މިންވަރަކާ ބުނެދޭންވީ ކޮންކޮން ކަންތައްތަކެއްކަން އަހަންނަށް އެނގިދާނެ. ފަލްކީ އެ ކަރުދާސްގަނޑު އާފާގް އަތުން އަތުލިއެ. ދެން އާފާގް ދިޔައީ އޮފީހަށެ. ޖެހިގެން އައި ހަފްތާ ވީ ވަރަށް އާދަޔާ ޚިލާފު ތަޖްރިބާތަކެއް ލިބުނު ހަފްތާއަކަށެ. އާފާގް ހެނދުނާ އޮފީހަށް ދިއުމަށްފަހު 11 ޖަހާ އެހާކަންހާއިރު ގެޔަށް އާދޭ. އެންމެ ފުރަތަމަ ދުވަހު 11 ޖެހިއިރު އާފާގް އައިތަން ފެނުމުން ފަލްކީ ވަރަށް ބޮޑަށް ހައިރާންވި. އޭނާ ހީކުރީ ހަނދާން ނެތިގެން ކޮންމެވެސް އެއްޗެއް ބާއްވާފަ ދެވުނީމާ ބަލާ އައީ ކަމުގަ. ފަލްކީ ތުންފުހި ހިފައިގެން ހުރެ ފެންޑާމައްޗަށް ނުކުމެ އާފާގްގެ މޫނަށް ބަލަން ހުރެވުނެ. ކީއްތަ ވީ؟ ހައިރާންކަން ލިބިގެންވާ ފަލްކީގެ މޫނަށް ބަލާލާފަ އާފާގް އަހާލި. ކަމެއް ނުވޭ، އަޅުގަނޑު ހަމަ ބަލާލީ. އަހަރެން ހީކުރީ ތަންފުހިން އަހަރެން ގައިގަ ތަޅައިގަންނަން އައި ކަމުގަ. ތިޔަވެސް މީހުން އިސްތިޤްބާލް ކުރާ ގޮތްތަ؟ ގަތްލަދުން ފަލްކީ ތަންފުހި ފުރަގަހަށްލާ ފޮރުވައިފިއެ. އާފާގް ގޭތެރެ ވަދެގެން ދިޔުމުން ފަލްކީ ދިޔައީ ބަދިގެޔަށެ. ބަދިގެތެރެ ސާފުކުރަން އޮއްވާ އާފާގް ގަމީހުގެ އަތުކުރި އޮޅަމުން އޮޅަމުން އައިސް ބަދިގެޔަށް ވަދެއްޖެ. މިއަދު ކަމަނާއަށް ފުރަތަމަ ފިލާވަޅު ނަގައިދެވޭނެ. ފަލްކީ އަވަސްއަވަހަށް ތަންފުހި ބާއްވައިފިއެ. ތިޔަކުރާ މަސައްކަތް އެހަށް ނިންމާލާ. އާފާގް ތަންފުއްސަށް އިޝާރާތް ކުރިއެ. ތަންފުހި އެއީ ދުވަހަކުވެސް ފައިދުރަށް އެއްލާލާ އެއްޗެއް ނޫން. ދެކޭ މީހުންގެ ލޯމައްޗަށް އެއީ ރަނގަޅު އެއްޗެއް ނޫން. މަސައްކަތް ނިންމާލާފަ އަތްދޮވެލާ ހަދައިގެން މިތަނަށް އާދޭ. ބަސްއަހާ ކިޔަވާ ކުއްޖެއް ފަދައިން ފަލްކީ ހުރިހާ ކަމެއް ނިންމާލާފަ ބަދިގެޔަށް އައެ. މިއަދު އަހަރެން ބުނެދޭނީ މުގުރިހަ ކައްކާ ގޮތް. މުގުރިހައަކީ ކޮންކޮން ގޮތްތަކަކަށް ކިތައް ވައްތަރަކަށް ކެއްކޭ އެއްޗެއްކަން މިއަދު އަހަރެން ބުނެދޭނަން. އެއަށްފަހު މުގުރިހަ ކައްކާނޭ ތަފާތު ގޮތްތައް އާފާގް ފަލްކީއަށް ބުނެދިނެ. އާފާގް އޮޅުންފިލުވާދިންލެއް ރަނގަޅުކަމުން ފަލްކީގެ ހިތުގަ އާފާގަށް ތައުރީފުގެ އަސަރު ވަރަށް ބޮޑަށް އުފެދުނެ. މުގުރިހަ ކެއްކުމުގެ ގޮތްތައް ބުނެދީ، އަދި މިއަދުގެ މެންދުރު ކާނޭ ރިހަވެސް ކައްކާދިނެ. މިކަންތައްތައް ނިންމާލެވުނީ ދެގަޑިއެއްހާއިރުންނެ. މެންދުރު ކޮއްތު މިއަދު ވަރަށް ހިތްގައިމެ. އަދި ސާގުގަ ފޮނިކާ އެއްޗެއް ކައްކާނޭ ގޮތްވެސް އާފާގް ކިޔާދިނެ. ފަލްކީއަށް ލިބިފައިވާ ހައިރާންކަން ފެނިފަ އާފާގް ގާތަށް ހިނިވެސް އައެ. ތިހާ ބޮޑަށް ހައިރާންވެފަ ތިހިރީ ކީއްވެތަ؟ އަޅުގަނޑު ހައިރާންވާން ޖެހުނީ ކަލާ ތިޔަހާ އަވަދިނެތި މަސައްކަތުގަ އުޅުއްވަމުން މިހުރިހާ ކަމެއް ދަސްކުރެއްވި ގޮތަކާ މެދު. ކަމަނާ މިހާރު އެނގިލައްވާފަ އޮންނާނެ ފަދައިން އަހަރެންގެ ބައްޕަގެ ދުނިޔޭގަ އަހަރެން އުޅުނީ އެމެރިކާގަ. ބައްޕަ ހުންނަވަނީ ޕާކިސްތާނުގަ. މަންމަ ކޮންމެ ހަމަހަކުން އެއްފަހަރު ޕާކިސްތާނަށް އައިސް ދެން އެނބުރިދަނީ ހަމަސް ކޮށްފަ. މަންމަ ކައްކާ އެއްޗެތި މީރުކަމުން މަންމަ މިރަށުގަ އިންނަ ދުވަސްވަރު އަހަރުމެން ތިބެން ޖެހެނީ ބަނޑުހައިވެގެން މަރުވާވަރު ވެފަ. އެހެންކަމުން އެކަން ހަމަޖެއްސޭނެ ގޮތެއް ކަމަށް އަހަންނަށް ވިސްނުނީ މަންމަ އަހަރުމެން ގާތު އިންނަ ދުވަސްވަރު މަންމައަށް އެހީތެރިވެދީގެން ކައްކާނެ ގޮތް ދަސްކުރުން. އެންމެފަހުން އަހަރެން ކައްކާ އެއްޗެތީގެ ރަހަ މީރުކަމުން މަންމަވެސް އެކަމާ ހައިރާންވާން ޖެހުނު. ކަލާގެ އަންހެން ކޮއްކޮއަކުވެސް އިނދޭ ނޫންތޯ؟ އާ، އިނދޭ. ސޯބިޔާ. ވަރަށް ގޮތްހުރި ފާޑުވެރި އަންހެން ކުއްޖެއް. މިހާރު އޭނައަށް 16 އަހަރު. އޭނަ ކިޔަވަނީ. އޭނަ އުޅެނީ ކޮލެޖުގަ. މިއަންނަ އަހަރު އޭނަ ޕާކިސްތާނަށް ގެންނާނަން. އަހަރުމެންގެ ޚާންދާނުގަ އަންހެން ކުދިން ވަރަށް އަވަހަށް މީހުނާ ދެވަމު. އޭނާވެސް ވަރަށް މީރުކޮށް ކައްކާނެ. އެމެރިކާގަ އިންކަމުގަ ވިޔަސް އޭނާއަށް މަންމަގެ ކިބައިން ލިބިފައިވަނީ ފުރިހަމަ މުސްލިމް އަންހެން ކުއްޖެއްގެ ތަރުބިއްޔަތު. އެމީހުން އެމެރިކާގަ ތިބެނީ ކީއްވެ؟ އިސްހާގު އެތަނަށް ގެންދުވީވެސް އަހަރެން. އޭނާ ވަނީ އެތަނުން ތައުލީމް ފުރިހަމަ ކޮށްފަ. ދެން ސޯބިޔާ ގެންދުވީމަ ބައްޕަ މަންމަވެސް ފޮނުއްވި. ބައްޕަ ދެކޭ ގޮތުގަ މަންމަޔަކު އިންނަން ޖެހޭނީ ދަރިން ތިބޭ ތަނެއްގަ. އަހަރަކު ދެތިން ފަހަރަކު ބައްޕަވެސް ދުރުވާނެ. ބައްޕަގެ ވިޔަފާރީ ކަންތައްތައް ބަލަހައްޓަން މިރަށަށް އަހަރެން އަންނަން ޖެހުނީ ބައްޕަ ނިޔާވީމަ. އިސްހާގު އެމެރިކާގަ ކިޔަވަން މަސައްކަތް ކުރަމުން އަހަރެމެންގެ ވިޔަފާރީ ކަންތައްވެސް ބަލަހައްޓަން އޮތީ ޖެހިފަ. މަންމަ އެތާނގަ ބައިންދާފަ އިންނަނީ އެހެންވެގެން. އެހެންނަމަވެސް އަހަރަކު އެއްފަހަރު އެމީހުން މިރަށަށް އަންނާނެ. ކަމަނާގެ ނަސީބުގަ ސޯބިޔާއާ ބައްދަލުވުން އޮތްކަމުގަ ވާނަމަ، އޭނާ ކިބައިން ވަރަށް ގިނަ ކަންތައްތައް ދަސްކުރެވިދާނެ. އާފާގު މިބުނި އެއްޗެއްގެ މަތްލަބަކީ ކޮބައިކަމެއް ފަލްކީއަށް ނުވިސްނުނު ކަމުގަ ވިޔަސް، ސޯބިޔާގެ މައްޗަށް ހިތުގަ ހަސަދަވެރިކަން އުފެދުނެ. ކޮންމެ ބޭބެއަކަށް އެމީހެއްގެ އަންހެން ކޮއްކޮ ދެން ދުނިޔޭގަ ވާހާ އެއްޗަކަށްވުރެ ރަނގަޅުވާނެ. ފަލްކީއަށްވެސް ކޮއްކޮއެއް ލިބިފަ ހުރިނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔެ؟ އެދުވަހު އޮށޯވެލައިގެން އޮތްއިރުވެސް ފަލްކީއަށް އޮވެވުނީ މިކަމުގެ ޚިޔާލުގައި. ދެން ކޮންމެ ދުވަހަކު އާފާގު ތަންކޮޅެއް ކުރިން އައިސް ކޮންމެވެސް އެއްޗެއް ކައްކާނޭ ގޮތް ބުނެދީ އެ އެއްޗެއް ކައްކާ ހަދޭ. ބައެއްދުވަހު މެންދުރުވެ، އަނެއްބައި ދުވަހު ހަވީރުވެ. އާފާގު މެންދުރު ކަނީ ހަމަ ނަމަކަށެ. އޭނާ ހެނދުނު އޮފީހަށް ދަނީ ވަރަށް ރަނގަޅަށް ނާސްތާ ކޮށްގެންނެ. ހަވީރު ދެތިން ވައްތަރެއްގެ ކާއެއްޗެއް ހަދަން ވެސް ފަލްކީ މާބޮޑަކަށް ނޫޅޭ. އެކަމާ އާފާގު ސުވާލު ކުރުމުން ބުންޏެ. އަހަރެމެން ގޭގަ ރަނގަޅަށް ކައްކާ އުޅެނީ މެންދުރަށް. އެއީ ބައްޕަވެސް އަދި މަންމަގެ ރައްޓެހިންވެސް ގެއިން ގިނައިން ކަނީ މެންދުރު. ރޭގަނޑު ކެއުން ހުންނާނީ ހަމައެކަނި ނަމަކަށް. އެގެއެއްގަ ރޭގަނޑަށް ރަނގަޅަށް ނުކައްކާ ގެއެއްވިއްޔާ، އެގެއެއްގެ މަންމަޔާ ބައްޕަ ރޭގަނޑު ކައިއުޅެނީ ކޮންމެސް ހޮޓަލަކުން. ގޭގަ ތިބޭ ކުދިވެރިން ޕުޑިން ކާލައިގެން ނުވަތަ ޗުއިންގަމް ހަފާލަ ހަފާލަ ތިބެ ނިދާދާނެ. ދެން ގޭގަ ތިބޭ ނޯކަރުން ތިބޭނީ. އެހެން ނޫންތަ؟ ފަލްކީ ވިސްނާލި. އެއްވެސް ކަމަކާ ނުލާ އަހަރެންގެ މައިންބަފައިންވެސް ބަދުނާމް ކުރަން ފެށި. އޭނަގެ މައިންބަފައިންގެ މޮޅުކަމުގެ ވާހަކަ އަބަދު ދައްކާނެ. އެދަނޑިވަޅުގަ އަނެއްކާވެސް އާފާގު ބުނެފި. އެކަމަކު އެގޭގަ އުޅޭ މަސައްކަތްތެރި ފިރިން މަސައްކަތް ނިންމާލާފަ ވަރުބަލިކަމާއެކު ގެޔަށް އަންނަނީ އަނބިދަރިންނާއެކު ހިތްހަމަޖެހިލާ ގޭގަ ރޭގަނޑު ކެއުމަށް. މާތްކަލާނގެ ދެއްވި ޙަލާލު މުދާ ކައިގެން އެކަލާނގެ ކިބަޔަށް ޝުކުރު ކުރުމަށް. އެގެއެއްގަ އުޅެނީ ރަނގަޅު އަނބިން ކަމުގަ ވަންޏާ ރޭގަނޑު ވަރަށް ރަނގަޅަށް ކެއުން ތައްޔާރު ކުރާނެ. ފަލްކީ ހަމަ އަނގައިން ވެސް ނުބުނެ އިނެ. އެއްދުވަހަކު އާފާގު ފަލްކީ ކުރެން އަހާލިއެ. ކަމަނާ ރަނގަޅު ފޮނިކާއެއްޗެއް ހަދަން އެނގޭންތަ؟ މިހެން މިބުނީ ކެއުމަށްފަހު ރަނގަޅު ފޮނިކާއެއްޗެއް ވަރަށް ބޮޑަށް ކާހިތްވާތީ. ކަމަނާގެ ދެތުންފަތް ދޭތެރެއިން ފޮނި ޖުމްލައެއްވެސް ބޭރެއް ނުވޭ. ތިޔަ ރީތި ދެއަތުން ފޮނި ކާއެއްޗެތި ހަދާނަމަ. ކަސްޓަޑާ ޖެލީ ހަދަން އެނގޭ. އެވެސް ފޮނި ކާއެއްޗެއްތަ؟ ފަލްކީ ބުނަން އުޅުނު ބަސް ހުއްޓާލިއެ. އަހަރުމެން ޕާކިސްތާނު މީހުން ޖެލީއާ ކަސްޓަޑަށް ފޮނި ކާއެއްޗިއްސެކޭ ނުކިޔާނެ. އަހަރުމެން ގޭގޭގަ ވަރަށް މީރު ޕާކިސްތާނީ ފޮނި ކާއެއްޗެތި ކައްކާނެ. ކަމަނާ ދުވަހަކުވެސް ކީރު ކޭންތަ؟ ލައްބަ. ވަރަށް ގިނައިން ކައިވެނީގެ ޕާޓީގަ. އައްދެ، އެޔަށް ކީރެކޭ ނުކިޔާނެ. އެޔަށް ކިޔަނީ ޕަރުނީ. ކީރަކީ ހަނޑުލާ ކިރުން ހަދާ އެއްޗެއް. ވަރަށް އަގުބޮޑު އެއްޗެއް. އަދި އެއީ ގަނޑުވަރު ތެރޭގެ ވައްތަރެއްމެ. މިއަށްފަހު އެކި ފާޑުގެ ފޮނިކާއެއްޗެތީގެ ނަންތައް އާފާގު ކިޔާދޭން ފެށި. ދެން ހުއްޓާލައްވާ. ކޮންމެހެން ނަންތައް ކިޔުއްވާނެ ކަމެއް ނެތް. އިހަށް ކައްކަން ދަސްކޮށްދެއްވާ. އާނދޮގެ. މިހާރު އަހަރެން މިވީ ކައްކާ މީހަކަށް ދޯ؟ ނޫނޭ، ކައްކާ މީހެއް ނޫން. ރަނގަޅު އެދުރެއް. ކަމަނާގެ ތޮބިއެއް ރަނގަޅުތަ؟ އާފާގު ފަލްކީގެ އަތުގަ ހިފާފާ ވިންދު ބަލާލި. މިހާ ކުޑަކޮށް ބީހިލުމުން ވެސް ފަލްކީއަށް ހީވީ އޭނާއަށް ކަރަންޓުގައި ޖެހެވުނު ހެންނެ. މުޅި މޫނުމަތި ރަތްވެގެން ދިޔައެ. ކަމަކަށްފަހު ކަމެއް އޮޅުންފިލުވާ ދެމުން ގޮސް، އެކި ފާޑުގެ ތަރުކާރީއާ ބެހޭ ގޮތުން ވެސް އޮޅުންފިލުވާ ދިނެ. އަދި އެކި ފާޑުގެ ތަރުކާރީ ކައްކާނޭ ގޮތް ވެސް ކިޔާދިނެ. އަދި މެންދުރުގެ ކެއުމަށް ކަމުދާނީ ކޮންކަހަލަ ތަރުކާރީއެއްކަމާ، ރޭގަނޑުގެ ކެއުމަށް ކަމުދާނީ ކޮންކޮން ތަރުކާރީއެއްކަން ވެސް ބުނެދިނެ. ފޮނިކާ އެއްޗެތި ހަދާނޭ ގޮތް ވެސް ވަރަށް ފުރިހަމައަށް ކިޔާދިނެ. މި ހުރިހާ ވާހަކަތަކެއް ކިޔާދިނުމުން ފޮތްފޮތް ބަލައިގެން އެއްޗެތި ކެއްކުމާ، މީހަކު ބުނެދީގެން ދަސްކޮށްދީގެން ކެއްކުން އެއީ މުޅިން ތަފާތު ދެގޮތެއްކަން ފަލްކީއަށް ވެސް ވިސްނުނެ. އެންމެ އަށެއްކަ ދުވަހުގެ ތެރޭގައި ފަލްކީއަށް ލިބުނު ތަޖްރިބާއާ ދަސްވި ކަންތައްތައް ގިނަކަމުން ޚުދު ފަލްކީވެސް އެކަމާ ހައިރާންވި. ފަލްކީއަކީ ވަރަށް ވިސްނުން ތޫނު އަންހެން ކުއްޖެކެ. އޭނާ ބޮޑުވެގެން އައި ދުވަސްވަރުގައި އެއްވެސް މީހަކު އޭނާއާ މެދު ކުޑަވެސް ފަރުވާލެއް ބެހެއްޓިނަމަ ކިހާ ރަނގަޅު ކުއްޖަކަށް ވީސް ހެއްޔެ؟ އާފާގަކީ ފިރިހެނެއްކަމުން ދަސްކޮށްދިނުމުގައި އޮޅުންފިލުވާދިނުމުގައިވެސް ހުރީ ފިރިހެނެއްގެ ގޮތެއް. ކިތަންމެ ގިނަ އެއްޗެހިތަކެއް އޮޅުންފިލުވާދިންނަމަވެސް، އޮޅުންފިލުވާ ނުދެވޭ އެތައް އެތައް ކަންތައްތަކެއްވެސް ހުންނާނެ. އެފަދަ ދަނޑިވަޅުތަކުގައި ފަލްކީ ކަންތައް ކުރަމުން ދިޔައީ އޭނާގެ ވިސްނުމުގެ ބާރުންނެ. ހަމަ ކޮންމެ ކަމަކާ އާފާގު އަޑުލައިގަންނަ އަޑުއެހުން އެއީ އޭނާ ހިތްހަމަޖެހޭ ގޮތެއްވެސް ނުވެ ނޫންމެ. އެންމެ ހަފްތާއެއްގެ ތެރޭގައި އާފާގު އޭނާގެ މަންމަގެ ވާހަކަ ސަތޭކައެއްހާ ފަހަރު ދެއްކިއެ. މަންމަގެ ފާޑުވެރިކަމާ، ގޮތްހުރިކަން އަދި ކައްކާ އެއްޗެތީގެ މީރުކަމާމެދު އުފާކޮށް ވާހަކަ ދެއްކިއެ. ހީވަނީ އާފާގު އޭނާގެ މަންމަޔާމެދު ވިސްނަނީ އޭނާގެ ކަލަކު ކަމުގައެ. އަންހެނަކު ފިރިހެނެއްގެ ހިތް ކާމިޔާބު ކުރަން ބޭނުމިއްޔާ މަންމައެއް ފަދައިން ކާންދޭން ވާނެ. ކޮންމެ ކަމެއްގައި ޤުރުބާންވުމަށް ތައްޔާރަށް ހުންނަން ވާނެ. އަދި ހެޔޮއެދޭ ރަޙްމަތްތެރިއެއް ފަދައިން ލިބޭ ހިތާމަތަކުގައި ބައިވެރިވާން ވާނެ. މިކަހަލަ ޖުމްލަތައް އިވުމުން ފަލްކީއަށް ހީވަނީ ހަށިގަނޑުގެ ތެރޭގައި އަލިފާންގަނޑެއް ރޯކޮށްލާހެންނެ. އެއްގޮތަކަށް ބަލާނަމަ، ފިރިހެނުންނަށްޓަކާ އަންހެނުން ތެޅި ފޮޅި މަރުވިޔަސް ފިރިހެނުންގެ އަޅާލުމެއް ނޯވޭ. ނަމަވެސް، އަންހެނެއްގެ ހިތް އަތުލައިގަތުމަކީ ވެސް ކުޑަކަމެއް ނޫނެ. ހަމައެކަނި ކައިވެނީގެ ޖުމްލައިން އަންހެނުން ކިޔަމަންތެރި ކުރެވޭނަމަ، ފަލްކީ މިހާރު އާފާގުގެ އަޅަކަށް ވެއްޖައިހެ. ނަމަވެސް، މިހާރުވެސް އޭނާ ވަކިގޮތެއް ނުބަލާ މަސައްކަތް ކުރަމުން އެދަނީ މި އަޅުވެތިކަމުން ސަލާމަތް ވެވޭނޭ މަގަކާ ދިމާއަށް ދިޔުމަށްޓަކައި. ސަލާމަތް ވެވޭނީ މިގޮތުންނޭ މީހަކު ބުނެފިނަމަ އެގޮތަކަށް، އެހެން ގޮތަކުންނޭ ބުނެފިނަމަ އެގޮތަކަށްވެސް އޭނާ ހަދާނެ. މިނިވަންކަން، މިނިވަންކަން. ރެޔާ ދުވާލު އޭނާގެ ހިތުން ފުހެވި ނުގޮސް އެއޮންނަނީ މި އަޅުވެތިކަމުން ސަލާމަތްވެ މިނިވަންވުމުގެ އެދުމުގައި. އޭނާގެ ހިތުގައި ވިންދު ޖަހަނީ މި އުއްމީދުގެ ބާރުގައި. އޭނާއަކީ ރޯވެ ރޯވެ އޮތް އަލިފާންގަނޑެކެ. ނަމަވެސް އެ އަލިފާންގަނޑު ހުޅުފަޅައިގެން ދިޔަ ނުދިނުމަށްޓަކާ އޭނާ ކެތްތެރިކަމާއެކު ނިވަމުން ދިޔައެ. އޭނާގެ ދޫ މޮޔަމީހެއްގެ އަތުގައި އޮތް ތޫނު ކަނޑިއެކޭ އެއްގޮތެއް. އެ ކަނޑި އޭނާ ވަނީ އުރަޔަށްލާ ފޮރުވާފައި. އޭނާގެ ދެލޮލަކީ ނަފްރަތުގެ އަސަރުން އަނދައަނދާ ހުރި ދެ ހުޅުގަނޑެއް. ނަމަވެސް އޭނާގެ ދެލޯ ވަނީ ކަނުބަނދެފައި. އޭނާ އާފާގުގެ މައްޗަށް ފުރިހަމަޔަށް ބާރު ހިންގަން ބޭނުމެއް. އާފާގު ރުވާފައިދާ ދުނި ޚުދު އޭނާގެ ގަޔަށް ހަރާލަން ބޭނުމެއް. އާފާގު ދަސްކޮށްދިން އުކުޅުތަކުގެ ބޭނުންކޮށްގެން މިނިކާވަގެއް ފަދައިން އާފާގަށް ހަމަލާ ދޭން ބޭނުމެއް. އޭނާ ބޭނުމީ އާފާގު ތައްޔާރުކުރި ކޮށި ޚުދު އާފާގު އައިސް ދޮރު ހުޅުވާލުމަށެ. އެއާއެކު ފަލްކީ ފިޔަޖަހާލާފައި އުދުހިގެން ދިޔުމަށެ. އެދުވަސް ކިހާ ހިތްގައިމު، ކިހާ އުޖާލާވާނެ. އެދުވަސް ވާނީ މި ދުނިޔެމަތީގެ އެންމެ ރީތި، އެންމެ ހަނދާން ނައްތާލަން އުނދަގޫ ދުވަސް ކަމުގަ. އަންނަ ހަފްތާގަ ވާހަކައެއް ދެން ހިސާބުން ބައްދަލުވުމަށް ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.